นี่คือศาลาสระบ้านเต่างอย อำเภอเต่างอยเลยนี่ ศาลากลางน้ำล่ะนี่ ศาลาหรือว่าหอคอยก็แม่น ทางเทิง ทางเทิงสะพานก็แม่นเด้ ตอนเช้ามื้อนี้ผู้ข้าพามาเบิ่งศาลาหอคอยกลางน้ำล่ะนี่ ผู้ข้าเว้าจาทางใต้เด้ ทางใต้เด้ หม่องนี้มีปลาหลายเด้ผู้ ปลาอยู่หลายนี่ มีแต่ปลาได้ดำอยู่เด้ผู้ พุ้นก็มีแต่ปลาเด้ผู้ มีแต่ปลากับปลานี่เหลียวไปผู้ ปลาหลายแท้ผู้ มีแต่ปลาบริเวณสระบ้านเต่างอยเนี่ยปลาหลายเด้ มื้อนี้ผู้ข้ามาตอนเช้าเด้ เลยพามาเบิ่งปลาในสระแล้วนี่ โอ้ ปลาสระบ้านเต่างอยหลายเด้ บริเวณนี้มีปลาหลายเด้ ปลาสระบ้านเต่างอยล่ะนี่ มีสระ เทิงก็เป็นศาลากลางน้ำแบบนี้แหละนี่ ศาลากลางน้ำ สะพาน ทางใต้นี่สิหม่องปลาอยู่เด้ ปลาสิหลายหม่องนี่ ปลามีทั้งปลาน้อยปลาใหญ่และปลาตะเพียน ผู้ ผู้ตื่น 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 ปลาตะเพียนนี่หลาย ปลาตะเพียนนี่ ปลาตะเพียนปลานิลสิหลายเด้ บริเวณนั้น ใต้ศาลากลางน้ำอันนี้ ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งปลา แล้วก็ศาลากลางน้ำ แล้วสระนี่ล่ะนี่ มีแต่ปลากับปลาได้ อยู่หลายผู้ มีทั้งน้อยทั้งใหญ่ได้ ปลาก็ได้หลายก็ได้ เพิ่นคืนฝนสิตกบ่เนาะ มีปลาดุกยักษ์ โอ้ ปลาดุกยักษ์ก็มีได้ ขึ้นมาเมื่อกี้นี่ ลอยขึ้นมาคักก็ได้ ปลาดุกยักษ์ก็มีได้ ตัวบักใหญ่เลย ปลาดุกยักษ์ก็มี นี่แหละบริเวณศาลา อันปู่ตาบ้านเต่างอยเรียกว่าสระอะไรเนี่ย สระพญาเต่างอยละหม่องนี่ บริเวณนี้คือสระพญาเต่างอยก็แม่นละหม่องนี่ แต่ผู้ข้าอีกเว้านิจาในใต้นี่เด้ ใต้ศาลา ศาลาสระบ้านเต่างอยเลยล่ะนี่ ปลาน่ะหลายหม่องนี่ มีแต่ปลากับปลา เรียกว่าอะไร กูว่าเจ้าคือปลา กูเห็นเขาสันตะขี้ไปเลย สันตะขี้ก็เห็นโดยง่าย กูงามเอออยู่เด้ โอ้ ปลามันตื่น มันตื่น นี่แหละปลาบ้านเต่างอยแล้วนี่ ปลาด้านหลังของพญาเต่างอย ปลาหลาย ปลาหลาย โอ้ย ไปเห็นแต่สันตะขี้เพิ่นได้หลายเลย สันตะขี้ปลา ในสระพญาเต่างอยเพิ่นคืนหลายมื้อนี้ ปรากฏการณ์ ปรากฏการณ์ ปลาคืน ปลาคืนได้มื้อนี้ อยู่บริเวณสระปู่ตาบ้านเต่างอยเลย ผู้ข้าพามาคำมาชม พามาเบิ่งปลาได้มื้อนี้ ปลาปู่ตาบ้านเต่างอยแหละ ปลาคืนปลาหลายมื้อนี้ ปลาบ้อน ทั้งบ้อนทั้งภู ว่าง่ายๆ หัวจ่อแต่ปลา เรียกว่าไง มีแต่ปลาสันตะขี้บ่ได้ผู้ สันตะขี้ปลา มันบ้อน บ้อน